তুমরা যারা ইমান আনো, কান খুলিয়া আমার কথাটা শুনো, মুসলমান না অইয়া তুরা কেউ মরিও না, কইবরো আইও না। মুসলমান কিতা বা? মিম, সিন, লাম, মিম, মুসলিম। পয়লা মিম দি অইলো মুহাম্মদ রসুলুল্লাহর আদর্শ আপনে নিতে অইবায়। মুসলমান অইতে অইলে পয়লা নবী মুহাম্মদ রসুলুল্লাহরে মনে প্রাণে বিশ্বাস করিয়া কলিমা পড়তে অইবায়। সিন দি সালামত, শান্তি রক্ষা করতে অইবায়, অশান্তি যেন না অইয়া যায়। এই মুসলমান যার হাত থাকি, মুখ থাকি মানুষ নিরাপদ থাকি যায়, তারে মুসলমান কইবায়। আর লাম দি লিল্লাহি, ইন্না সালাতি ওয়া নুসুকি ওয়া মাহইয়ায়া ওয়া মামাতি লিল্লাহি রব্বিল আলামিন। মুসলমানর যা কাম অইবো, কার লাগি অইবো? আল্লাহর লাগি অইবো। ইটা ইব্রাহিম নবীর বাক্য। আমার খাওয়া, আমার দাওয়া, আমার সুখ, আমার শান্তি, আমার হাসা, আমার কাদা, সবই মালিকর লাগি। 2 নম্বর মিম দি অইলো মহব্বত, ভালোবাসা। ভালোবাসা আল্লাহর ওয়াস্তে ভালা পাইবায়। আল হুব্বু ফিল্লাহ ওয়াল বুগদু ফিল্লাহ মিনাল ইমান। আল্লাহর ওয়াস্তে কেউরে ভালা পাইবায়, আর আল্লাহর ওয়াস্তে কেউরে বাদ পাইবায়। শয়তানরে আল্লাহর লাগি দুশমন মনে করতে অইবায়। শয়তানরে আপনে দূরই রাখতে অইবায়, নাইলে ইমান থাকতো নায়। অউ মুসলমানর পরিচিতি। এই ইব্রাহিম আলাইহিস সালামর ভালোবাসার বহিঃপ্রকাশ ঘটাইলা, ঘটাইয়া তামাম দুনিয়ার লাগি শিক্ষিত করাইয়া, আর নজির হিসাবে তানরে আল্লায় সমগ্র বিশ্বের মানুষর বাবা হিসাবে ইতিহাস খ্যাতি করলা। মুসলমানর বাবা কে? কে বা বাবা? ইব্রাহিম না শেখ মুজিব? মাতো না। ধরতো নায়, পুলিশে ধরতো নায়, ধরলে আমারে ধরবো নে। মাতেন জানু। কারণ আপনারা ওয়াজ হুনতে হুনতে শেষ, আমি তো শেষ বক্তা, আর আপনারা ওয়াজ হুনতে হুনতে হকল তক্তা। আল্লায় মাফ করউক্কা। অউ আল্লাহ পাক তাবারাকা ওয়া তাআলায় ফরমাইরা, তুমি আমার গোলাম অইবায়, গুনার কাম ছাড়িয়া আইবায়, নেকির কাম কইরা যাইবায়, তউ তুমি আমার গোলাম অইবায়। মানি আল্লাহর পক্ষে যা পাই জান গেলে ছাড়তে নাই, আল্লাহর বিপক্ষে যা পাই জান গেলে করতে নাই। এই তো অইলো আমরার আদর্শ। এটা আল্লাহর আদেশ, নবীরও নির্দেশ। নবীও ফরমাইরা, "হুব্বিবা ইলাইয়া মিনাদ দুনিয়া সালাস।" দুনিয়ার মাঝে তিন আমলর মাঝে আমি মজা পাই। পয়লা অইলো তিব। তিবুন আরবি শব্দর অনুবাদ অইলো বাংলা আতর। আরবাউম মিন সুনানিল মুরসালিন, চাইরটা সুন্নত অইলো নবী অকলর। পয়লা অইলো আত তাআত্তারু, আতর ব্যবহার করা, সুঘ্রাণ নবী অকলে ভালা পাইন। আন নিকাহ, বিবাহ নবীর সুন্নত, ভালা পাইন। আর সেওয়াক, মিসওয়াক করা নবীয়ে ভালা পাইন। আল হায়া, লজ্জা শরম নবীয়ে ভালা পাইন। নবীর লাখান লজ্জা শরম আর কেউর নাই। যেন হকল নবী অকলে লজ্জা, সব নবী অকলে ইতা ভালা পাইন। অউ নবীয়ে ফরমায়, তিবুন শব্দর অর্থ অইলো আতর, সুঘ্রাণ। আল্লাহর নবীর হাদিসর মাঝে অইলো সুনাম সুকাম, কাসরাতুল মাবানি তাদুল্লু আলা কাসরাতিল মানি। শব্দ বেশ অইলে অর্থ বেশ অইয়া যায়, শব্দ কমলে অর্থ কমিয়া যায়। নবীর ব্যাপারে ই কথা ঠিক নায়। নবীর সব সময় শব্দ কম, অর্থ বেশ। অউ নবীয়ে ফরমায়, তুমি আমার উম্মত অইবায়, সুনাম লইয়া আইবায়, দুর্নাম ছাড়িয়া যাইবায়। তুমি আমার উম্মত অইবায়, গুনার কাম ছাড়িয়া যাইবায়, নেকির কাম করিয়া আইবায়। তুমি আমার উম্মত অইবায়, সুন্নত তরিকায় চলতে অইবায়, উসওয়াতুন হাসানা মানতে অইবায়, আমার আদর্শ নিতে অইবায়। তুমার মনে যা চায় তা করতায় পারতায় নায়। যদি ইলা অবস্থা অইয়া যায়, আমার সুন্নত তরিকায় চলবায়, হাশরর মহা মিলন মেলায় যেন আটকা পড়বায়, আমার জান থাকতে উম্মত আমি তুমার নাম ছাড়তাম নায়। শর্ত অইলো জমিনো চলতে অইবায় আমার তরিকায়। আমার তরিকায় চলতায় নায়, ডাকলে মরে পাইতায় নায়। অউ আল্লাহরও নির্দেশ, নবীরও আদেশ, দুইটাউ এক। সত্তা দুইজন, নীতি কিন্তু একটা। সত্তা দুইজন, আল্লাহ খালিক, নবী মাখলুক, নিয়ম কিন্তু এক। মোহাম্মদ হরগিজ না গুফতা, তা না গুফতা জিব্রাইল, জিব্রাইল হরগিজ না গুফতা, তা না গুফতা রব্বুল জলিল। মোহাম্মদ রসুলুল্লাহর কথা স্বয়ং আল্লাহর কথা। ওমা ইয়ান্তিকু আনিল হাওয়া, ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা। এরলাগি নবী মোহাম্মদ রসুলুল্লাহ ইমানের মূল শর্ত। ईमान के लिए मोहम्मद का मोहब्बत शर्त अव्वल है। আল্লাহর রসুলর প্রেম ভালোবাসারে সাদরে বরণ করার নাম অইলো ইমান। নবীর প্রেম ভালোবাসা অন্তরো ঠাঁই দেওয়ার নাম অইলো ইমান। হুজুরে ফরমাইন, "মুহাম্মদুন ফরকুন বাইনান নাস।" মুহাম্মদই হলো মানুষের মাঝে শ্রেণীবিন্যাসকারী। মুহাম্মদ রসুলুল্লাহরে মানলে মানুষ ইমান পাইয়া যায়, আর নবী মুহাম্মদ রসুলুল্লাহ না মানলে মানুষ কাফির অইয়া যায়। আল্লাহরে মানলে কেউ ইমান পাইতো নায়, আল্লাহরে ছাড়লেও বেইমান অইতো নায়। বেইমান অয় নবীর দায়, ইমানও অয় নবীর দায়। নবী হলেন ইমানের দোকানদার, আপনে আমি সব অইলাম ইমান খরিদ্দার। নবী হলেন মমিন বি, আপনে আমি মুমিন। নবীর কারণে ইমান আয়, নবী ছাড়া ইমান যায়। এরলাগি নবী জমিনো আসার আগে 360টা মূর্তি কাবার আঙ্গিনায় আছিল নি না নাই? আছিল। নবী আইয়া ঘোষণা করলা, "লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছেন, আর কুনু মাবুদ নাই, বুতের মূর্তি একটাও ঠিক নাই।" অউ তারা গুসা করছে নবীর বায়, "তুমি দেখি আগল খান নায়, ই কিতা মাতলায়? হজরে আসওয়াদর প্রধান বিচারপতি তুমিই আছলায়। সোনা, রূপা, মণি, মুক্তা, হীরা, কাঞ্চন যা পাওয়া যায় তুমার গেছে আমানত রাখলাম তুমার বিশ্বাসর দায়। আলামিন লকব তুমারে দিছলাম, আর কেউরে নায়। আজকে যে কথাটা কইলায়, ই কথার বিনিময়ে আমরার বাপ দাদা 14 গোষ্ঠীর ধর্ম নষ্ট অইয়া যায়, তুমারে আমরা আগল খান আর মাইনা নিতাম নায়।" অউ তারার মাঝে মানুষ দুই ভাগ অইগেলো, "ওবা, যা হবার হয়ে গেছে, মাতামাতি করিয়া লাভ নাই।" হেরা কইলো, "কেনে লাভ নাই?" বুলে, "মাতলে শরম পাইবায়।" বুলে, "কিসের শরম?" বুলে, "আস্তা দুনিয়ার আরব গোষ্ঠী মিলিয়া যেই আলামিন লকব দিছলায়, যার মাঝে মিথ্যার কুনু সম্ভাবনা নাই, এই আলামিন যখন বলছেন এক আল্লাহ আছে, আর কুনু মাবুদ নাই, এই উতবা, শায়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, আবু লাহাব, তোদের শয়তানি ভণ্ডামি শেষ হইয়া যায়। আমরা দেশ ছাড়তে পারি, নবী মোহাম্মদ রসুলুল্লাহর সঙ্গ ছাড়তাম নায়।" অউ কথার ভিতরে মানুষে ইমান পাইয়া যায়। এই কথা যারা কইছে, এরা সাহাবায়ে কেরাম অইছে। ই কথা যারা কইছে না, এরা আবু জেহেল, আবু লাহাব কাফির অইছে। তইলে আমরা ইমান পাইলাম কার দায়? নবীর দায়, নবীর দায়। এরা কইছে, যে বা যারা মোহাম্মদের আদর্শ গ্রহণ করবায়, মক্কার মাটিতে থাকতে দিতাম নায়। অউ এরা কইছে, "থাকলে দিবায়, নাইলে নাই, আমরা দেশ ছাড়মু, কিন্তু নবী মোহাম্মদ রসুলুল্লাহ ছাড়তাম নায়।" অউ তারা পাড়ি ধরছে হাবশায়, হিজরত করছে মদিনায়। ই হিজরত অইছে কার দায়? আল্লাহ পাইবার দায় না নবী পাইবার দায়? নবী পাইবার দায়। নবী অইলা ইমানের মূল বিষয়। মান আতাউল্লাহু ফাকাদ আতাল্লাহ, ওমান আসাহু ফাকাদ আসাল্লাহ। যে নবীরে মানবো, তার দ্বারা আল্লাহ মানা অইবো। যে নবীর অমান্য করবো, তার দ্বারা আল্লাহরে অস্বীকার করা অইবো। নবী অইলা ইমানের শর্ত। হাছা না নি বা? এরলাগি লা ইলাহা ইল্লাল্লাহ মুহাম্মদ রাসূলুল্লাহ। অউ কথা বুঝাইবার দায় আমি আয়াতে করিমা তিলাওয়াত করছি, "ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস।" অতএব বন্ধু মুহাম্মদ আমার, তুমার রবের সকল নিয়ামতের হাদিস তুমার কাছে তুমার জানা আছে। অউ সমস্ত নিয়ামতের হাদিসের বিশদ ব্যাখ্যা দিও মানুষের কাছে। কউক্কা সুবহানাল্লাহ। অনে আমরা দেখলাম আল্লায় যত সৃষ্টি নিয়ামত করছে, সৃষ্টির মাঝে যত নিয়ামত আছে, সকল নিয়ামতের শ্রেষ্ঠ নিয়ামত নবী মুহাম্মদ রসুলুল্লাহরে বানাইয়া রাখছে। সাত আসমান, সাত জমিন, আট বেহেশত, সাত দুজখ, আরশ, কুরসি, লৌহ, কলম যদি এক পাল্লায় তুলা যায়, নূরে মুজাসসম মুহাম্মদ রসুলুল্লাহর নিয়ামতের সমান অওয়া সম্ভব নায়, নায়, নায়। এরলাগি প্রথম শুকরিয়া করতে অইলে মুহাম্মদ রসুলুল্লাহর শুকরিয়া আদায় করতে অইবায়। ইমান পাইলে কার দায়, মুসলমান অইলে কার দায়? অউ মিলাদুন্নবী আদায় করলে নবীর শুকরিয়া আদায় অইয়া যায়, আমল মজবুত অইয়া যায়, ইমান তাজা অইয়া যায়। এই নবীর উছিলায়, নবী অইলা হুয়া আলামুল ইমান, হুয়া আলামুল হুদা, হুয়া আলামুল একিন। নবীর যত সিফত আওসাফ আছে, সবতা আল্লার জানা আছে। এরলাগি আল্লায় নবীরে সবার আগে, সবার ঊর্ধ্বে তুলিয়া ধরিয়াছে। আল্লায় কইরা, "ওয়া রাফা'না লাকা যিকরাক।" বন্ধু মুহাম্মদ, আমি তুমার আলোচনারে অনেক ঊর্ধ্বে তুলিয়া ধরিয়াছি। মাজি মতলক, পয়লা অইলো মাজি মতলক। ছয় প্রকারর মাঝে মাজি, পয়লা মাজি মতলক। এর আগে কুনু মাজি নাই। হউ সময় আল্লায় ঘোষণা করছইন, "ওয়া রাফা'না লাকা যিকরাক।" আমি তুমার আলোচনারে অনেক ঊর্ধ্বে তুলিয়া ধরিয়াছি। ছোট বাইচ্চারে কইলাম, "বাইচ্চা, গ্লাসটা ঊর্ধ্বে রাখো।" বাইচ্চা 2 আত, গ্লাস রাখবো 3 আত। আপনারে কইলাম, "গ্লাসটা ঊর্ধ্বে রাখউক্কা।" আপনে 5 আত, ফাল মারি উঠবায় আরো 2 আত, অউ 7 আত গ্লাস রাখলায়। মানে আল্লায় কইরা, "আমি আমার নবীর প্রশংসারে উচার মাঝে রাখছি।" অনে আল্লার মাপ কেউর গেছে আছে নি? আল্লা কত মাইল, কত ফুট? আল্লার মাপ যখন আমার মাঝে নাই, নবীর প্রশংসা কই রাখছে, দুনিয়ার কুনু মাইনষে কইতো পারতো নায়। হাছা না নি বা? ইনো মাতার কুনু বিষয় নায়। কোরআন শরীফর অর্থ অউ কইয়া দিরাম, ইনো মাতার কুনু বিষয় নায়। আল্লায় নিজে কইলছইন, "ইজা যুকিরতু যুকিরতা মাই।" যে জাগার মাঝে আমি আল্লার আলোচনা অইবো, সেই জাগার মাঝে আমার বন্ধু তুমার আলোচনা থাকতে অইবো। কে কইরা? আল্লায়। অউ যে আশহাদু আল্লা ইলাহা ইল্লাল্লাহ আজান দিরাম, আল্লা ছাড়া আর কুনু মাবুদ নাই। পরে আবার কওয়া লাগে আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, না কইলে আজান অইতো নায়। অউ কিতার দায়? ইজা যুকিরতু যুকিরতা মাই। যে জাগার মাঝে আমার নাম লওয়া অইবো, এই জাগার মাঝে আমার বন্ধুর নাম থাকতে অইবো। একা একা যে আমার নাম নিবো, ইটা কবুল করতাম নায়, আমি মাইন্না অইতাম নায়। কে কইরা? আল্লায় কইরা। এরলাগি কলিমার মাঝে নবীর নাম, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। অউ মুহাম্মদ রাসূলুল্লাহ কইতায় নায়, আপনার ভিতরে ইমান আইতো নায়। আস্তা জীবন লা ইলাহা ইল্লাল্লাহ কইবায়, ইমান পাইবায় না। হিন্দু বলছে ভগবান আছে, খ্রিস্টান বলছে গড আছে, মুসলিম বলছে আল্লাহ আছে, বৌদ্ধ বলছে হুগলই আছে, এর মাঝে কি আল্লাহ আছে? না। তে আল্লাহ কার মাঝে? মুহাম্মদুর রাসূলুল্লাহর মাঝে। ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। আল্লায় কইরা, "আমার মনোনীত ধর্ম অইলো ইসলাম।" মানে ইসলাম যে কবুল করবায়, এইন আগে পয়লাউ কইতে অইবায়, "লা ইলাহা ইল্লাল্লাহ মুহাম্মদ রাসূলুল্লাহ", নাইলে ইসলাম পাইতায় নায়। কথাটা বুঝার? তো নবীর নাম অইলো ইমান। ইটা আজকের বিষয় নায়, ইটা 14 গোষ্ঠীর আমল থাকি ইটা চলিয়ার। ইউসুফ আলাইহিস সালামের জমানায় তাইন শিকার করাত যাইরা, আওয়ার সময় রাস্তার মাঝে আজরাইল লাগাল পাইলা। আল্লায় কইলা, "যাও, আমার বন্ধু ইউসুফরে গিয়া লইয়া আও।" আইয়া কইলো, "আসসালামু আলাইকা ইয়া নবী আল্লাহ, আনা মালাকুল মউত লাক।" ও ইউসুফ নবী, আমি আইছি আপনার জান নিবার দায়, তবে আল্লায় কইছইন আপনার অনুমতি সাপেক্ষে, এমনে নায়। চাইলে থাকবায়, নাইলে যাইতায়। তো নবী অকলে বুঝইন যে যাওয়াত লাভ, থাকলে ফিতনা বাড়ি যায়। "ওয়ালাল আখিরাতু খাইরুল লাকা মিনাল উলা।" আল্লায় কইরা, "বন্ধু মুহাম্মদ, জমিন থাকি তুমার আখেরাতো তুমার পাওয়ারটা বালা। জমিনো যা করতায় পারতায় নায়, মরণের পরে বন্ধু এর চাইতে আরো বেশি করতায় পারবায়।" এরলাগি হুজুরে ফরমাইন, "হায়াতি খাইরুল লাকুম ওয়া মামাতি খাইরুল লাকুম।" আমার জীবন তোমাদের জন্য ভালো, আমার মরণটাও তোমাদের জন্য ভালো, আমার জীবনে মরণে কোনো তফাত নাই। কউক্কা সুবহানাল্লাহ।